이 제품 뭐지? 저소음 키보드를 찾고 계신가요? 이 제품은 앱코 저소음 풀배열 멤브레인 108키 키보드인데요. 이게 정말 매력적이에요. 디자인이 깔끔하고 오트밀 컬러로 사무실 분위기를 부드럽게 만들어줍니다. 특히 저소음 설계 덕분에 타이핑할 때 소음이 적어서 조용한 환경에서도 문제없이 사용할 수 있어요. 부드러운 타건감과 적당한 키압 덕분에 장시간 사용해도 손가락 피로도가 덜하더라고요. 풀배열이라 숫자 입력도 편리하고 멀티미디어 기능도 지원되어서 실용성도 높습니다. 사무용으로 정말 추천할 만한 제품이에요. 이거는 진짜 괜찮은데요? 바로 추천 갑니다.